మొదటి సోమవారం, కార్తీక సోమవారం. ఈరోజు శివాలయం చక్కగా అంతా అందంగా రెడీ చేసి పెట్టారు. జనాలు కూడా మంచిగానే వస్తున్నారండి. కార్తీక సోమవారం కాబట్టి అందరూ భక్తులు చక్కగా శివాలయానికి అయితే రావడం జరుగుతుంది. ఓం నమ శివాయ, ఓం నమ శివాయ, ఓం నమ శివాయ, ఓం నమ శివాయ, ఓం నమ శివాయ. చక్ర నాగపడగల దగ్గర పూజలు జరుగుతున్నాయి. అందరూ కార్తీక దీపాలు ఈ విధంగా వెలిగించారు. ఓం నమ శివాయ. ఆంజనేయ స్వామి గుడి, అంతరాలయం ఆంజనేయ స్వామి.